އިންޑިއާ ކަނޑުގެ މެދަށް ހާރެއްހެން އަމުނާ ގަތާލެވިފައިވާ ރަށްތަކެއް އެކުލެވޭ ޖަޒީރާ ދިވެހިރާއްޖޭގަ ކަނޑު ދަތުރުފަތުރުކުރުމުގެ ދާއިރާއިން މީހުން ބިނާކުރުމުގެ މުހިއްމު މަޤްޞަދުގަ އުފެދުނު މެރިޓައިމް އެކަޑަމީ އޮފް މޯލްޑިވްސްއިން މަ ކިޔަވާނީ ރަށުގަ ކަމަށް ބުނެ، އާ ދަތުރެއް 2017 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގަ ވަނީ ފަށާފަ. މިއީ ޖަޒީރާ ރަށްތަކުގަ މަތީ ތައުލީމް ހާސިލްކުރުމަށް ބޭނުންވެފަ ތިބި ކުދިންނަށް އާ އުއްމީދުތަކެއް ގެނެސްދިން އާ ފެށުމެއް. ތަރައްގީއާ ތަހުޒީބަކީ ފެންވަރު ރަނގަޅު ތައުލީމު ކަމަށް ދެކޭ މެރިޓައިމް އެކަޑަމީ އޮފް މޯލްޑިވްސްގެ ތަސައްވުރަކީ ދިވެހިރާއްޖޭގެ ތައުލީމީ، ދީނީ، ސަގާފީ، އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ އެންމެހާ ކަންކަން ކުރިއަރުވާ ތަރައްގީކުރުމަށް ބޭނުންވާނެ ހުނަރުވެރި ޤާބިލް ދަރިންތަކެއް އުފެއްދުން. މެރިޓައިމް އެކަޑަމީ މިހާތަނަށް ހޯދި ކާމިޔާބީގެ ހަގީގީ ބައިވެރިންނަކީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނާ، މެރިޓައިމް އެކަޑަމީގެ ޓީމާ ގުޅިގެން ރަށްރަށުގަ މަސައްކަތްކުރާ އޯއާރްސީ މެނޭޖަރުންނާ، ޚިދްމަތްތެރި މުދައްރިސުންނާ، ލޮބުވެތި ދަރިވަރުންކަން މި ފުރުސަތުގަ އުފަލާއެކު ފާހަގަކުރަން. ރާއްޖޭގެ ރަށްތަކުގަ ވަކިން ޚާއްޞަކޮށް ކުދި ޖަޒީރާ ރަށްތަކުގަ މަތީ ތައުލީމަށް ބެލެނިވެރިން ދެއްވާ އަހައްމިއްޔަތުން އަންގައިދެނީ މަތީ ތައުލީމްގެ މުހިއްމުކަން ދިވެހިރާއްޖޭގެ ޖީލްތަކަށް ދެމިގެންދާނެކަން. އަދި ސަރުކާރުގެ ފްރީ ޑިގްރީ ސްކޮލަޝިޕް ސްކީމާ އެހެނިހެން ސްކީމްތައްވެސް މަތީ ތައުލީމަށް އަމާޒުކުރެވިފަވުމުން އަދުގެ ސަރުކާރުން ތައުލީމަށް ދޭ އަހައްމިޔަތު ފާހަގަވެގެންދޭ. މަތީ ތައުލީމްގެ ދާއިރާއިން މުހިއްމު ކަންތައްތަކެއް ހާސިލްކުރަން ސަރުކާރުން އަމާޒު ހިފާފަވާއިރު، ސަރުކާރާ ގުޅިގެން ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް މަތީ ތައުލީމު ފޯރުކޮށްދިނުމުގެ މައި މަގްސަދުގަ މި އިންސްޓިޓިއުޓް އިރާދަކުރެއްވިޔާ އަބަދުވެސް ދެމިއޮންނާނެ. މެރިޓައިމް ދާއިރާގަ މެރިޓައިމް އެކަޑަމީން ވަނީ ރާއްޖޭގެ މަސްވެރިންނަށާ ކަނޑު ދަތުރުފަތުރުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ މީހުންނަށް ބޭނުންވާ ތައުލީމާ ހުނަރާ ގާބިލްކަން ގެނެސްދިނުމަށް މެދުކެނޑުމެއްނެތި ފާއިތުވި 10 އަހަރު ދުވަހު ބުރަ މަސައްކަތްތަކެއް ކޮށްފަ. ނަތީޖާއަކީ ދިވެހިރާއްޖޭގަ ކަނޑު ދަތުރުފަތުރު ކުރުމުގަ ދިމާވާ އެކިއެކި އެކްސިޑެންޓްތައް މަދުވެ، ކަނޑު ދަތުރުފަތުރު ކުރުމުގެ އެންމެހާ ޤާނޫނުތަކާ ގަވާއިދުތަކަށް ތަބާވާނެ ހޭލުންތެރި މުޖްތަމައެއް އުފެދިގެން ދިއުން. ފާއިތުވި 10 އަހަރުގެ ތެރޭގަ މެރިޓައިމް ދާއިރާއިން ޖުމްލަ 7000 ފަރާތް އެކި އެކި ކޯސްތަކުން ގްރެޖުއޭޓް ވެފަވުމަކީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހިތުގަ މެރިޓައިމް އެކަޑަމީގެ ކޯސްތަކަށް އޮތް އިތުބާރާ ޔަގީންކަން ރަމްޒުކޮށްދޭ ކަމެއް. މެރިޓައިމް ދާއިރާއިން މީހުން ބިނާކުރުމަށް ކުރަމުންދިޔަ ކާމިޔާބު މަސައްކަތާއެކު، މުޖްތަމައަށް ބޭނުންވާ މުހިއްމު ހުނަރުތައް ތަރައްގީކޮށް ފުޅާކުރުމަށް މެރިޓައިމް އެކަޑަމީގެ ކުޑައިގެ ދަށުގަ މެރިޓައިމް އެކަޑަމީ އޮފް މޯލްޑިވްސް ބިޒްނަސް ސްކޫލް މިހާރު ވަނީ ވުޖޫދުވެފަ. އެމްއޭއެމްބީއެސްގެ ކުރު ހަޔާތުގަ ފާއިތުވި 2 އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އިތުބާރާ ޔަގީންކަން ވަނީ ހޯދާފަ. އެމްއޭއެމްބީއެސް އިން ފޯރުކޮށްދެވޭ ތައުލީމުގެ ފެންވަރާމެދު އެއްވެސް ރައްޔިތަކު ޝައްކު ނުކުރުމީ މި އެކަޑަމީއަށް މިއަދު ލިބޭ އެންމެ ބޮޑު ފަޚުރު. އިތުރު ޚިދްމަތްތައް ފުޅާކުރުމަށް ލިބޭ އެންމެ ބޮޑު އުއްމީދު. ނަތީޖާއެއްގެ ގޮތުން 2019 ވަނަ އަހަރު އިސްލާމިކް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމާ އެނިމޭޝަން އެންޑް މަލްޓިމީޑިއާގެ ކޯސް މިހާރު ވަނީ ތައާރަފް ކުރެވިފަ. ޔޫކޭގެ ލައިފް ސްކިލް ޕްރޮގްރާމް ކަމުގައިވާ އަބްމާ ފަށާފަވާއިރު، މެރިޓައިމް ދާއިރާއިން ބައިނަލްއަޤްވާމީ ދެ ޕްރޮގްރާމެއް މިހާރު ކުރިއަށް ގެންދޭ. އެއީ ޑީއެންވީޖީއެލް ނިޔަމި ޓްރޭނިންއާ އިންސްޓިޓިއުޓް އޮފް ޗާޓަރޑް ޝިޕް ބްރޯކަރސް ޑިޕްލޮމާ އިން ލޮޖިސްޓިކްސް އެންޑް މަލްޓި މޮޑަލް ޓްރާންސްޕޯޓް ޕްރޮގްރާމްގެ ފައުންޑޭޝަން. މި އެކަޑަމީއާމެދު ސަރުކާރުގެ އެއްވެސް މުއައްސަސާއަކުން މިހާތަނަށް އެއްވެސް ޝަކުވާއެއް ލިބިފަ ނެތުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ޝަރަފް. ކެނޑިނޭޅި އެމްއޭއެމްބީއެސްގެ ޓީމް މަސައްކަތް ކުރަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު ފެންވަރު ރަނގަޅު، ތައުލީމު ރަނގަޅު ގޮތަކަށް ފޯރުކޮށްދިނުމަށް. ނަޒާހަތްތެރިކަމާއެކު ތައުލީމު ފޯރުކޮށްދިނުމަކީ އެމްއޭއެމްބީއެސްގެ އަމާޒު. 2017 ސެޕްޓެމްބަރު މަހުގެ ކުރީކޮޅު އެމްއޭއޯއާރްސީއަކާއެކު ނޫނުއަތޮޅު ހެނބަދޫގަ އުފެދުނު އެމްއޭއެމްބީއެސްގެ ފައިތިލަ އަތޮޅުތެރޭގަ ސާބިތުކުރެވުނުއިރު، ފާއިތުވެދިޔަ 2 އަހަރުގެ ތެރޭގަ 20އަށްވުރެ ގިނަ ރަށުގަ އެމްއޭއެމްބީއެސްގެ އެކިއެކި ޕްރޮގްރާމްތައް ވަނީ ތައާރަފް ކުރެވިފަ. އަދި އެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން ގިނަ ކުދިންތަކެއް މިއަދު ވަނީ ދަސްވެނިވެ، އެކުދިންގެ ޕްރޮގްރާމްތައް ކާމިޔާބުކަމާއެކު ނިންމާލާފަ. މިކަމުގެ މައިގަނޑު ސަބަބަކީ ކޮންމެ ގޮންޖެހުމަކާ ކުރިމަތިލާ، ކޮންމެ ގޮންޖެހުމެއް ފުރުސަތަކަށް ބަދަލުކޮށްލުމަށް އެމްއޭއެމްބީއެސްގެ ޓީމުން ކުރަމުން ގެންދާ މަސައްކަތް. އަދި އެ ފުރުސަތުގެ ފޮނި މޭވާ ދަރިވަރުންނާ ހަމަޔަށް ލިބި، ނަތީޖާ ނެރެދިނުމަށް ކޮށްދެވޭ އަގުހުރި ޚިދްމަތްތައް. އާ ކެމްޕަހެއްގެ ގޮތުގަ ރަސްމީކޮށް މެރިޓައިމް އެކަޑަމީ އޮފް މޯލްޑިވްސް ބިޒްނަސް ސްކޫލް 2019 ވަނަ އަހަރުގަ ރަޖިސްޓްރީ ކުރެވި، ހުރިހާ އޯއާރްސީތަކެއްވެސް ރަޖިސްޓްރީ ކުރެވި ކޮލެޖަކަށް ބަދަލުވުމަށް މިއަހަރުގެ މާޗް މަހުގެ 27 ވަނަ ދުވަހު މިނިސްޓްރީ އޮފް ހަޔަ އެޑިއުކޭޝަނަށް ވަނީ ޕްރޮޕޯސަލް ހުށައެޅިފަ. ﷲގެ ތަނަވަސް ރަޙުމަތްފުޅާއެކު ދާދި އަވަހަށް ކޮލެޖްގެ ދަރަޖައަކަށް މި އިންސްޓިޓިއުޓް ބަދަލުވެގެންދާނެ. 2 އަހަރު ދުވަހުގެ ތެރޭގަ އެމްކިއުއޭއިން ހުއްދަ ދޫކޮށްފައިވާ ތަފާތު ހަތް ލެވެލްގެ 53 ކޯހެއްގެ ތަމްރީންތަކާ ކުރު މުއްދަތުގެ ކޯސްތައް އެމްއޭއެމްބީއެސް އިން ހިންގާ ހިންގުމުން ދޭހަކޮށްދެނީ އެމްއޭއެމްބީއެސްގެ ކުޑައިގެ ދަށުގަ ގިނަ ޕްރޮގްރާމްތަކެއް ފެށި ތައުލީމު ފުޅާވަމުންދާކަން. މިއީ ރާއްޖޭގަ މިފަދަ އެހެން މުއައްސަސާއަކުން ހޯދާފައިވާ ކާމިޔާބީއެއް ނޫންކަން މި ފުރުސަތުގަ އުފަލާއެކު ފާހަގަކުރަން. މިއީ ވަރަށް ޅަފަތުގަ އޮތް މި އެކަޑަމީއަށް ރާއްޖޭގަ ތައުލީމުދޭ އެހެނިހެން މުއައްސަސާތަކުގެ މައްޗަށް ހޯދުނު ބޮޑު ކާމިޔާބީއެއް. އެމްއޭއެމްބީއެސްގެ ތައުލީމީ ފަލްސަފާ ބިނާވަނީ ރަނގަޅު ތައުލީމްގެ މައްޗަށް އުފެއްދުންތެރި ސިކުނޑިތަކެއް ބިނާކުރުމަށް. ޤައުމުގެ ރައުސުލްމާލު އިތުރުކޮށް، ވަރުގަދަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށް ބޭނުންވާނެ ފުރިހަމަ އަތްތަކެއް އުފެއްދުމަށް. އެމްއޭއެމްބީއެސްގެ ތައުލީމީ ފަލްސަފާއަކީ އެންމެންނާ ގުޅިގެން ތައުލީމް ދިނުމުގެ ފަލްސަފާ. އެއްވެސް ކުއްޖަކު ބާކީ ނުކުރުމުގެ ފަލްސަފާ. އުނގެނުމަކީ އަބަދުވެސް ކުރަންޖެހޭ ކަމެއްކަމުގަ ދެކިގެން ކުރިއަރާ ދިއުމުގެ ފަލްސަފާ. އުނގެނުމާ އުނގަންނައިދިނުމުގެ ތެރެއިން ރަނގަޅު ވާދަވެރި މާހައުލެއްގެ ތެރެއިން އުފެއްދުންތެރި ނަތީޖާ ނެރުމަށް މަސައްކަތް ކުރުމުގެ ފަލްސަފާ. މި އަޒުމުގަ އެމްއޭއެމްބީއެސް އިރާދަކުރެއްވިޔާ ދާނީ ކުރިއަށް. އާ ޚިދުމަތްތަކާ، އާ ޕްރޮގްރާމްތަކާ، އާ ކޯސްތައް ކޮންމެ ދުވަހަކުވެސް ވުޖޫދުކޮށް ކުރިއަށް ގެންދާނެކަމުގެ ފުރިހަމަ އިތުބާރާ ޔަގީންކަން އަރުވަން. މި ހުރިހާ މަސައްކަތުގަ އެންމެ އިސްކޮށް މުގުލުގަ ހުންނެވީ އެމްއޭއެމްބީއެސްގެ ކޯ-ފައުންޑަރ ކެޕްޓަން އާދިލް ރަޝީދު. އެހެންކަމުން ކެޕްޓަން އާދިލް ރަޝީދަށް ހައްގުވާ ޚާއްޞަ ޝުކުރު އެންމެހާ ދަރިވަރުންނާ، ލެކްޗަރާއިންނާ، އޯއާރްސީތަކުގެ މެނޭޖަރުންގެ ނަމުގަ މި ފުރުސަތުގަ ދަންނަވާލުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. ޝުކުރިއްޔާ ކެޕްޓަން އާދިލް ރަޝީދު. ކުރިމަގުގަ އެމްއޭއެމްބީއެސްގެ އަމާޒަކީ ފާޅުކަން ބޮޑު، ފެންވަރު ރަނގަޅު ތައުލީމު ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. ތައުލީމަކީ އަގެއް ހުރި އެއްޗެއް ކަމުގަ ހެދުން. ތައުލީމުން ދިވެހި ވެއްޓަށް ހެޔޮ ބަދަލުތަކެއް ގެނައުން. ބަދަލުވަމުންދާ ދުނިޔޭގެ އެންމެހާ ކަންކަމާމެދު ފިކުރުކުރުމާ ވިސްނުމުގަ އާ ހަރުފަތަކަށް ދިވެހިން ގެންގޮސްދިނުން. ތަހުޒީބާ ތަރައްގީއަކީ އިންސާނާ ތަރައްގީވެގެންދާ ދިއުމަކުން ތައުލީމުގެ ޒަރީއާއިން ހާސިލްވާ އެއްޗަކަށް ހެދުން. ތަރުބަވީ ތައުލީމީ ދަރިންތަކެއް ވުޖޫދުކުރުން. ދިވެހިންގެ ދީނާ ސަގާފަތް އަދި އަޚްލާގު ތައުލީމުގަ ހިމަނަން ޖެހޭކަން ދެކި، މަތީ ތައުލީމު ހާސިލްކުރާ ދަރިވަރުންނަކީ ޤައުމުގެ އާދަކާދަ، ޤައުމުގެ ސަގާފަތް، ޤައުމުގެ ދިރުން އާ ޖީލަކަށް ފޯރުކޮށްދޭނެ ބައެއް ކަމުގަ ހެދުން. އެމްއޭއެމްބީއެސްގެ ކުޑައިގެ ދަށުން މަތީ ތައުލީމު ހާސިލްކޮށް ދަސްވެނިވާ އެންމެހާ ދަސްވެނިންނަކީ ބާއްޖަވެރި ޒަވާޖީ ހަޔާތެއް ބިނާކުރުމުގަ އަމިއްލަ ވިސްނުން އިސްކޮށް، ހިކުމަތު އަމަލީގެ ތެރެއިން އަމިއްލަވަންތަ ދިރިއުޅުމެއް އުޅޭނެ ޤާބިލް ބަޔަކަށް ހެދުން. އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށް މަގުފަހިވާނެ އިޖްތިމާޢީ އިޤްތިޞާދީ މަސައްކަތްތަކުގެ ތެރެއިން ދިވެހި ޤައުމުގެ ކުރިއެރުމުގަ ޝާމިލްވާނެ ބަޔަކަށް ހެދުން. ހަރު ދުވެލީގަ އެމްއޭއެމްބީއެސް މިއަދު މަސައްކަތް ކުރަމުންދަނީ ނުހަނު ބޮޑެތި ގޮންޖެހުންތަކަކާވެސް އެކުގަ. ޕްރައިވެޓް އެޑިއުކޭޝަން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް، ޕީމްގެ ފަރާތުން ރާއްޖޭގަ އުފެދިފައިވާ އަމިއްލަ ތައުލީމީ އެންމެހާ މުއައްސަސާތަކުގެ ހަރަކާތްތައް ފުޅާކޮށް، ތަރައްގީކުރުމަށް ކުރެވޭ މަސައްކަތް ފިނިހަކަ ސްޕީޑްގަ އޮތުމަކީ ނުހަނު ބޮޑު ހިތާމައެއް. މި މުއައްސަސާއަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް ފުރިހަމަ އިޖާބައެއް ޕީމްގެ ފަރާތުން ދެވިފަ ނެތްކަމީ މި މުއައްސަސާގެ ކަންބޮޑުވުމެއް. އަދި ސަރުކާރުގެ ކަމާ ބެހޭ މުއައްސަސާތަކުން ލިބެންޖެހޭ ޚިދްމަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ލިބެމުން ނުދިއުމުގެ ނަތީޖާއެއްގެ ގޮތުން، މި މުއައްސަސާގެ ޚިދްމަތްތައްވެސް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށް ހުރަސްތަކާ ކުރިމަތިލާންޖެހޭކަން މި ފުރުސަތުގަ ފާހަގަކުރަން. އަދި ސަރުކާރުގެ ޕޮލިސީ ލެވެލްގަ ކުއްލި ކުއްލިއަށް ގެނެވޭ ބަދަލުތަކުގެ ސަބަބުން ޚިދްމަތްތައް ދިނުމުގަ އިތުރު ގޮންޖެހުންތައް ދަނީ ކުރިމަތިވަމުން. ދުޢާއަކީ ގޮންޖެހުންތަކުން އަރައިގަނެ އުއްމީދުތައް ހާސިލްކުރުމަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އަޅުގަނޑުމެންގެ އެންމެހާ ދަރިވަރުންނަށް އުޖާލާ ތައުލީމީ ހަޔާތެއް މިންވަރު ކުރެއްވުން. އަދަށްވުރެ ފެހި ފާގަތި މާ އުފާވެރި މާދަމާއެއް ދިވެހި އުއްމަތަށް މިންވަރު ކުރައްވާށި. އާމީން.